ఫ్రెండ్స్, ఈరోజు వచ్చేసి మీకు ఈ వీడియోలో ఎల్జీలో బెస్ట్ సెల్లింగ్ మోడల్ 235 లీటర్స్ కెపాసిటీతో ఉన్న మోడల్ అనేది నేను చెప్తాను. ఇది వచ్చేసి మనకి మిడిల్ క్లాస్ కానీ లేకపోతే 4 మెంబర్స్ 3 మెంబర్స్ ఉన్నది మాత్రం బాగా సూట్ అవుతుంది. ఒకవేళ మీరు ఎక్కువ మెంబర్స్ ఉన్నా, ఒకవేళ మీ ఇంట్లో స్పేస్ సరిగ్గా లేకపోయినా కానీ మీ ఇంటీరియర్ బట్టేసేసి డిజైన్ అనుకున్నా మీ చాయిస్తో మీరు తీసుకోవచ్చు. ఒకవేళ మీరు డబుల్ డోర్ రిఫ్రిజిరేటర్ మీకు వాడడం ఇష్టం లేదనుకున్నా సింగిల్లో కూడా మిలొచ్చు. ఇది వచ్చేసేసి 2021 లాంచ్ అండి. ఇప్పుడు ప్రజెంట్ కంటిన్యూ అవుతుంది. ఇది బెస్ట్ మోడల్. దీని ప్రైస్ 3 స్టార్ వచ్చేసి ఇది 3 స్టార్ రేటింగ్. ఇది వచ్చేసి మనకి 4 స్టార్ రేటింగ్. దీని ప్రైస్ వచ్చేసి 21,500 రూపీస్. ఇది వచ్చేసి 23,500 రూపీస్. సారీ, 22,000 రూపీస్. జస్ట్ 500 రూపీస్ డిఫరెన్సియేషన్. మోడల్ ఇంటీరియర్ మొత్తం అంతా కూడా సేమే ఉంటుంది. ఎలాంటి డిఫరెన్సియేషన్ ఉండదు. వారంటీ ఇన్వర్టర్ సిరీస్, రెండు కూడా ఇన్వర్టర్ సిరీస్ పైన హ్యాండిల్ కానీ కలర్స్ కానీ అన్నీ కూడా సేమ్ ఉంటాయి. జస్ట్ డిఫరెన్సియేషన్ అంటే స్టార్ రేటింగ్ ఒకటి, దానికి ఒక్క స్టార్ రేటింగ్ తేడా అనేది ఉంటుంది. ప్రైస్ జస్ట్ 500 రూపీస్ డిఫరెన్స్. ఇది దీని పవర్ సారీ దీని 3 స్టార్ రేటింగ్ వచ్చేసేసి పర్ ఇయర్ యూనిట్ వచ్చేసి 169 యూనిట్స్ అండి. అదే మనకి 4 స్టార్ వచ్చేసేసి 143 యూనిట్స్. అరౌండ్ 25 యూనిట్స్ అన్నది ఒక స్టార్ రేటింగ్ ఉండడం వల్ల మనకి తక్కువైంది. దీని ఒకవేళ మనం ఇంటీరియర్లోకి వెళ్ళి చూద్దాము. ఇంటీరియర్ అన్నది చాలా అంటే చాలా బాగుంటుందండి. ఎప్పుడైనా సరే ఎల్జీది బిల్డ్ క్వాలిటీ అన్నది చాలా అంటే చాలా బాగుంటుంది. 2 లీటర్స్ బాటిల్ కెపాసిటీ కింద కూడా 2 లీటర్స్ బాటిల్స్ 4 పెట్టుకోవచ్చు. తర్వాత ఇక్కడ మనకి 2 లీటర్స్ బాటిల్స్ అన్ని ఇక్కడ కూడా పెట్టుకోవచ్చు. తర్వాత వచ్చేసి మీకు మెడిసిన్స్ కానీ, చాక్లెట్స్ కానీ, కాస్మెటిక్స్ కానీ, ఇక్కడ ఎగ్ ట్రే కానీ మంచి స్పేస్ అనేది ఇచ్చారు. దీంట్లో ఏంటంటే చాలా ఎక్కువ స్పేస్ వస్తుంది 235 లీటర్స్ దాంట్లో. తర్వాత ఫ్రీజింగ్ దానికి కూడా మనకి ఇది S2 అని చెప్పేసి అని ఒక సిరీస్ పెట్టేసి దీంట్లో బాక్స్ అనేది చాలా పెద్దగా ఇచ్చారండి దీంట్లో. తర్వాత దీనికి పాతదానికి ఏంటంటే స్క్రోల్ చేయడానికి ఉండే, దీంట్లో ఏంటంటే హ్యాండిల్ని ఈ ట్విస్ట్ చేయడానికి కూడా డిఫరెంట్గా ఇచ్చారు. టెంపరేచర్ అనేది మనం చేంజ్ చేసుకోవడానికి. ఇక్కడ మనకు వచ్చేసి ఈ ట్రేలో ఏంటంటే మనకి ఈ ఫ్రీజర్కి మనకి దగ్గర ఉంటుంది కాబట్టేసి కింద మనకి మిల్క్ కానీ, చాక్లెట్స్ కానీ, మీట్ కానీ ఇవన్నీ కూడా స్టోర్ చేసుకోవచ్చు. దానివల్ల ఏంటంటే ఐస్ బాక్స్కి దగ్గర ఉంటుంది కాబట్టి లాంగ్ లాస్ట్ మీకు పవర్ ఒకవేళ పోయినప్పుడు కూడా మీకు ఎక్కువసేపు ఈ పార్ట్లో కూలింగ్ అన్నది స్టోరేజ్ అవుతుంది. అది ఏ రిఫ్రిజిరేటర్లో అయినా ఏ బ్రాండ్లో అయినా ఇదే ఫీచర్ ఉంటుంది. కాబట్టి సింగిల్ డోర్ ఒకవేళ వాడేవాళ్ళు మాత్రం ఇది అన్నది మీరు ఆలోచనతో తీసుకోండి. తర్వాత వచ్చేసి చెప్పాను కదండి, ఎల్జీలో బిల్డ్ క్వాలిటీ అనేది చాలా బాగుంటుంది. ఇది వెయిట్ వచ్చేసి 175 కేజీస్ వరకు మన స్టోరేజ్ అన్నది ఇచ్చేస్తుంది. మీరు ర్యాక్స్ అన్నది కూడా మనకి 3 ఇచ్చారు. ఒకవేళ మీకు ఇక్కడ స్పేస్ కొంచెం ఎక్కువ కావాలనుకుంటే ఈ ర్యాక్ని తీసి కింద ఇక్కడ లైన్స్ ఇచ్చారు చూడండి. ఇందులోకి మనం అన్నది ఈ స్లైడ్ చేసేసి మనకి ఇందులో మనం పెట్టుకొని ఇక్కడ స్పేస్ అనేది మనం తీసుకోవచ్చు. ఒకవేళ వద్దు ఇక్కడ చాలా ఇంకా వేరే పెట్టుకోవాలని అనుకుంటే మొత్తం ఇవన్నీ కూడా తీసుకోవచ్చు. ఇందులో ఫ్రూట్స్కి, వెజిటేబుల్స్కి 2 ఆప్షన్స్ ఇచ్చారు. ఫ్రూట్స్ అంటే ఓన్లీ ఫ్రూట్స్ ఉన్నప్పుడు మనం ఏంటంటే ఇది ఓపెన్ చేసి పెట్టుకోవాలి. ఓన్లీ వెజిటేబుల్స్ ఉన్నప్పుడు మాత్రం ఇది ఓపెన్ చేసి పెట్టుకోవాలి. దాని మాయిశ్చరైజర్ పెట్టేసేసి దానికి 1 వీక్ నుంచి 12 డేస్ వరకు మీకు స్టోరేజ్ అన్నది వరకు ఎక్కువ వరకు ఉంటుంది. ఇదండి. తర్వాత వచ్చేసి ఇది ఆనియన్ పొటాటో ర్యాక్. యాక్చువల్లీ ఏంటంటే దీన్ని స్టాండ్ని ఈ కంపెనీ వాళ్ళే స్పేస్ అనేది వేస్ట్ అవ్వకుండా వాళ్ళు ఏం చేస్తున్నారంటే మనకి ఆనియన్స్, పొటాటోస్ పెట్టుకోవడానికి స్టోరేజ్ ర్యాక్ అనేది ఇస్తున్నారు. స్టాండ్ ర్యాక్ అంటారు దీన్ని. ఇది అన్నది మంచి ఫీచర్ అండి. ఇది బేసిక్ మోడల్ నుంచి కూడా మనకి 190 లీటర్స్ కెపాసిటీలో కూడా మీకు ఇవి ఇప్పుడు కామన్ అయిపోయాయి అన్ని బ్రాండ్స్లో. ఇంతకుముందు ఇది లేదు, కానీ ఇందులో కూడా కొన్ని చిన్న దాంట్లో ఏంటంటే మీకు ఆప్షన్ అనేది ఉండదు. కాబట్టి మీరు ఒకవేళ తీసుకునేటప్పుడు దానికి ఒక 500 రూపీస్ టు 1000 రూపీస్ వేరే ఉంటుంది. కాబట్టి తీసుకోవడం అనేది బెటర్ ఆప్షన్. సేమ్ ఇదే ఇంటీరియర్ ఇదే దానికి 3 స్టార్లో కూడా ఇలాగే ఉంటుందండి. సేమ్ ఏమి వేరియేషన్ అన్నది లేదు. చూడండి మీరు. ఇది 4 స్టార్, ఇది 3 స్టార్, మొత్తం అంతా కూడా సేమే. మీరు పైన కూడా మీరు ఇది డోర్ ఓపెన్ చేసుకోవడానికి ఇక్కడ ఆప్షన్ కూడా ఇచ్చాడు. ఓకే, యాంటీ బ్యాక్టీరియల్ షీల్డ్. దీనివల్ల ఏమైతే మ్యాక్స్ ఏంటంటే అందరి ఇది మురికి పట్టేస్తుంది చాలా డోర్ తీయడం పెట్టడం వల్ల. ఇదనమాట. ఇది ఏంటంటే మీరు కావాలన్నప్పుడు తీసి
నీట్గా వాష్ చేసుకుని కూడా ఎన్ని సార్లు అయినా కానీ మీరు పెట్టుకోవచ్చు. ఇది ఊడదు, చాలా స్ట్రాంగ్గా ఉంటుంది, బిల్డ్ క్వాలిటీ అనేది చాలా బాగుంటుంది. ఓకే, స్పేస్ అనేది చాలా ఎక్కువ ఉంటుందండి ఇందులో. ఇది 235 లీటర్స్ కెపాసిటీ. దీని ప్రైస్ వచ్చేసి 21,500 రూపీస్ 3 స్టార్. 4 స్టార్ వచ్చేసి 22,000, జస్ట్ 500 రూపీస్ వేరియేషన్. నెక్స్ట్ ఇది వచ్చేసి మనకి 190 లీటర్స్ కెపాసిటీ. ఇది 3 స్టార్. ఇందులోనే న్యూ మోడల్ వచ్చేసి 2022 5 స్టార్ మోడల్. ఓకే, ఈ వీడియో లింక్ అనేది మీకు డిస్క్రిప్షన్లో ఇస్తాను. మీరు ఒకవేళ మీకు 190 లీటర్స్ది కావాలి అని అనుకుంటే మీరు ఈ కింద ఉన్న వీడియోని డిస్క్రిప్షన్లోకి వెళ్ళేసి ఆ వీడియోని చెక్ చేసుకొని చూడొచ్చు. ఒకవేళ మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో.